ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލުގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ޖޭއެސްސީގެ ގާނޫނަށް ގެނައި އިސްލާހަށްފަހު މަގާމުން ވަކިކުރި ކޯޓް އެޑްމިނިސްޓްރޭޓަރުންނަށް އަލުން ވަޒީފާ ދޭން އެންގުމުން ޖޭއެސްސީން އެ މައްސަލަ ހައިކޯޓުގަ އިސްތިއުނާފް ކުރި ޚަބަރު. ހުޅުމާލޭގެ ފޭސް 1 އަދި ފޭސް 2އަކަށް ސިޓީ ކައުންސިލުން ދޫކޮށްފަވާ ރަޖިސްޓްރީ ބާތިލްކުރި ޚަބަރުގެ އިތުރުން، ޕީޕީއެމުން ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ބޭއްވުމަށް ތައްޔާރުވަމުންދާ ކޮތަރުކޮށި ޖަލްސާ ބާއްވަން ހުއްދަ ނުދޭކަމަށާ އަދި އެ މައްސަލަ މިހާރު ފުލުހުންނަށް ހުށައަޅާފަވާ ކަމަށް އެޗްޑީސީން ބުނި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް، 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަ 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. ދެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގެ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަ ކުރައްވާ. އެންމެނަށް މީޑިއާ ނެޓް. ތަފްސީލް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން ޚަބަރުތަކުގެ ތަފްސީލްތަކާއި އަޅުގަނޑު ކުރިއަށް ދާނެ. މިރޭ އެންމެ ފުރަތަމަ މި ބަލާލަނީ ޖޭއެސްސީގެ ގާނޫނަށް ގެނައި އިސްލާހަށްފަހު މަގާމުން ވަކިކުރި ކޯޓް އެޑްމިނިސްޓްރޭޓަރުންނަށް އަލުން ވަޒީފާ ދޭން އެންގުމުން ޖޭއެސްސީން އެ މައްސަލަ ހައިކޯޓްގަ އިސްތިއުނާފް ކޮށްފަވާތީ މިކަމާ ގުޅޭ ތަފްސީލަށް. ޖޭއެސްސީގެ ގާނޫނަށް އެމްޑީޕީން 2019 ވަނަ އަހަރު ގެނައި އިސްލާހުތަކާއެކު 10 ކޯޓެއްގެ އިދާރީ އެންމެ އިސްވެރިން މަގާމުން ވަކިކުރި. އޭގެ ތެރޭގަ މާލޭގަ ގާއިމްކުރެވިފަވާ ސުޕީރިއާ ކޯޓްތަކުގެ އިތުރުން ހައިކޯޓާ އަދި އެހެން ބައެއް ކޯޓުތައް ހިމެނޭ. އެޑްމިނިސްޓްރޭޓަރުން ވަކިކުރުމުން އެ އެންމެން ވަޒީފާއާ ބެހޭ ޓްރިބިއުނަލްގަ ޖޭއެސްސީއާ ދެކޮޅަށް ދައުވާކުރި. އަދި ވަޒީފާއާ ބެހޭ ޓްރިބިއުނަލުން އެ މައްސަލަތައް ބެލުމަށްފަހު، އެ އެންމެންނަށް އަލުން ވަޒީފާ ދިނުމަށް ޖޭއެސްސީގެ މައްޗަށް އަމުރު ކުރުމަށް ޖޭއެސްސީން އެ މައްސަލަތައް ވަނީ ހައިކޯޓުގަ އިސްތިއުނާފްކޮށްފަ. ހައިކޯޓުގެ ރަޖިސްޓްރީން ދައްކާ ގޮތުން އެ މައްސަލަތައް ހައިކޯޓުގަ ޖޭއެސްސީގެ ފަރާތުން އިސްތިއުނާފް ކުރި ނަމަވެސް، އެ މައްސަލަތަކާމެދު ހައިކޯޓުން ނިންމި ގޮތެއް ނޭނގެ. މިވަގުތު ހައިކޯޓު ރިސެސްގަ އޮތުމުން އެ މައްސަލަތަކުގެ ތަފްސީލެއްވެސް ނުލިބޭ. ޖޭއެސްސީން ގާނޫނަށް ގެނެވުނު އިސްލާހަށްފަހު ކޯޓުތަކުގެ ޗީފް އެޑްމިނިސްޓްރޭޓަރުން އައްޔަން ކުރުމުގެ އުސޫލު ބަދަލުކޮށް، ކުރިން ތިބި އެޑްމިނިސްޓްރޭޓަރުންގެ ތެރެއިން ވަކި މިންވަރަކަށް މާކްސް ނުލިބޭ މީހުން މަގާމުން ވަކިކުރުމުން، އެ މަގާމުތަކަށް މީހުން ނުނެގުމަށް ޓްރިބިއުނަލުން ޖޭއެސްސީގެ މައްޗަށް ކުރި އަމުރުވެސް ޖޭއެސްސީން ހައިކޯޓުގަ ކުރިން އިސްތިއުނާފް ކުރި. އެހެން ނަމަވެސް ހައިކޯޓުން ވެސް ނިންމާފަވަނީ އެ މަގާމުތަކަށް ދާއިމީ މުވައްޒަފުން ނުނެގުމަށް. ފަހުން އެ މައްސަލަ ނިމި، މަގާމުން ވަކިކުރި އެޑްމިނިސްޓްރޭޓަރުންނަށް އަލުން ވަޒީފާ ދޭން އެންގި. ހުޅުމާލޭގެ ފޭސް 1އާ ފޭސް 2އަށް ސިޓީ ކައުންސިލުން ދޫކޮށްފަވާ ރަޖިސްޓްރީ ބާތިލްކޮށްފި. މާލެ ސިޓީ ކައުންސިލްގަ މިއަދު ކުރިއަށްދިޔަ ބައްދަލުވުމުގަ ރަޖިސްޓްރީ ބާތިލް ކުރަން ހުށައެޅީ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. ސިޓީ ކައުންސިލަށް މައްސަލަ ހުށައެޅުމުން ނަރީޝް ވިދާޅުވީ، ހުޅުމާލެއަކީ ސިޓީ ކައުންސިލްގެ އިހްތިސޯސް ތެރޭގަ ހިމެނޭ ތަނެއްކަމަށް، އަދި އެތަން ސިޓީ ކައުންސިލާ ހަވާލުކުރުމަށް ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކަށް އަންގާފަ ވާނެކަމަށް، އެހެންނަމަވެސް އެކަމަށް އެއްވެސް ޖަވާބެއް މިހާތަނަށް ކައުންސިލަށް ލިބިފަ ނުވާކަމަށް، އަދި ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ނުވެގެން ތަކުރާރުކޮށް ސިޓީ ކައުންސިލަށް ޝަކުވާ ލިބެމުން އަންނަކަމަށް. މި މައްސަލަ ބަހުސްކޮށް ނިންމުމަށްފަހު ކައުންސިލްގެ އިއްތިފާގުން ވަނީ ހުޅުމާލެއަށް ހަދާދީފަވާ ރަޖިސްޓްރީ ބާތިލްކޮށްފަ، އަދި ރަޖިސްޓްރީ ބާތިލް ކުރިކަން ދައުލަތުގެ މުއައްސަސާތަކަށް އެންގުމަށާ، ލާމަރުކަޒީ ގާނޫނާ އެއްގޮތަށް އަމަލުކުރުމަށް އެ މުއައްސަސާތަކަށް އެންގުމަށް ވަނީ ނިންމާފަ. ސިޓީ ކައުންސިލުން މިގޮތަށް ނިންމިއިރު، އިދިކޮޅުން ބޭއްވުމަށް ރާވަމުންދާ ހަރަކާތަކީ އެ ކޯޕަރޭޝަނުން ކަނޑައަޅާފަވާ އުސޫލުތަކާ އެއްގޮތަށް ހުއްދަ ނަގައިގެން ބޭއްވުމަށް ރާވަމުންދާ ހަރަކާތެއް ނޫންކަމަށް އެޗްޑީސީން ބުނޭ. އެޗްޑީސީން ވަނީ އެ މައްސަލަ ފުލުހުންނަށްވެސް ހުށަހަޅާފަ. ފުލުހުންގެ އިދާރާގަ އެޗްޑީސީން އެދިފަވަނީ އެ ކޯޕަރޭޝަންގެ ހުއްދަ ނުހޯދާ ހަރަކާތް ބާއްވާނަމަ އެކަން ހުއްޓުވާދިނުމަށް. ނަމަވެސް ހަރަކާތް ބޭއްވުމަށް އެޗްޑީސީގެ ހުއްދައަށް ޕްރޮގްރެސިވް ކޯލިޝަނުން އެދެފިނަމަ އެ ހުއްދަ ދޭނެކަމަށްވެސް އެޗްޑީސީން ބުނެފަވޭ. ޕީޕީއެމުން ހުޅުމާލެ ދެވަނަ ފޭސްގަ ބޭއްވުމަށް ތައްޔާރުވަމުންދާ ކޮތަރުކޮށި ޖަލްސާ ބާއްވަން ހުއްދަ ނުދޭ ކަމަށާ، އަދި އެ މައްސަލަ މިހާރު ފުލުހުންނަށް ހުށަހަޅާފަވާކަމަށް އެޗްޑީސީން ބުނެފި. އެޗްޑީސީން މިއަދު ނެރުނު ބަޔާނެއްގަ ބުނީ ހުޅުމާލޭގެ އެއްވެސް ސަރަހައްދެއްގަ އެއްވެސް ހަރަކާތެއް ބޭއްވޭނީ އެ ކޯޕަރޭޝަނުން ލިޔުމުން ހުށަހަޅައިގެން ހުއްދަ ހޯދުމަށްފަހު، އެ ކޯޕަރޭޝަނުން ކަނޑައަޅާ އުސޫލުތަކެއްގެ ތެރެއިން އެކަމަށް ޚާއްޞަ ކުރެވިފަވާ ވަކި ސަރަހައްދެއްގަ ކަމަށް. ނަމަވެސް އިދިކޮޅުން ބޭއްވުމަށް ރާވަމުންދާ ހަރަކާތަކީ އެ ކޯޕަރޭޝަނުން ކަނޑައަޅާފަވާ އުސޫލުތަކާ އެއްގޮތަށް ހުއްދަ ނަގައިގެން ބޭއްވުމަށް ރާވަމުންދާ ހަރަކާތެއް ނޫންކަމަށް އެޗްޑީސީން ބުނޭ. އެޗްޑީސީން މިހެން ބުނެފަވާއިރު ހުކުރު ދުވަހުގެ ރޭގެ ޖަލްސާ ބޭއްވުމަށް ޕީޕީއެމުން ވަނީ މާލެ ސިޓީ ކައުންސިލުން ހުއްދަ ނަގާފަ. އިއްޔެ އިދިކޮޅު ކޯލިޝަނުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ޕީއެންސީގެ ނާއިބް ރައީސް އަދި ހުޅުމާލެ ދާއިރާގެ ކައުންސިލަރ އިބްރާހިމް ޝުޖާއު ވިދާޅުވީ، އަންނަ ހުކުރު ދުވަހުގެ ރޭ ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހީގަ އިދިކޮޅުގެ ހާއްސަ ޖަލްސާއެއް ބާއްވަން ނިންމާފަވާކަމަށް. އެ ޖަލްސާ އޮންނާނީ ހިޔާ ފްލެޓްތަކުގެ މެދުގަ ކަމަށްވެސް ވިދާޅުވި. އެޗްޑީސީން ވަނީ އެ މައްސަލަ ފުލުހުންނަށް ހުށަހަޅާފަ. ފުލުހުންގެ އިދާރާގަ އެޗްޑީސީން އެދިފަ ވަނީ އެ ކޯޕަރޭޝަންގެ ހުއްދަ ނުހޯދާ ހަރަކާތް ބާއްވާނަމަ އެކަން ހުއްޓުވައިދިނުމަށް. ޓީޖެޓީ ހަވާލުކުރަން ދިން މުއްދަތުގަ އެކަން ނުކޮށްފިނަމަ، އެތަން ސިޓީ ކައުންސިލަށް ނަގާނެ ކަމުގެ އިންޒާރު މާލެ ސިޓީ ކައުންސިލުން ދީފި. މިއަދު މާލެ ސިޓީ ކައުންސިލްގަ ކުރިއަށްދިޔަ އެ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 30 ވަނަ ޖަލްސާގަ މެމްބަރުންގެ އިއްތިފާގުން ނިންމާފަނީ، ޓީޖެޓީ އެމްޕީއެލްގެ ބެލުމުގެ ދަށުން ނަގާ އެތަން ހިންގުން ސިޓީ ކައުންސިލަށް ބަދަލު ކުރުމަށް. މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް ސީއެންއެމްއަށް ވިދާޅުވީ، ލާމަރުކަޒީ ގާނޫނާ އެއްގޮތަށް މާލޭގެ އިހްތިސޯސް ތެރޭގަ ހިމެނޭ ޓީޖެޓީ ބެލެހެއްޓުން ވަނީ ސިޓީ ކައުންސިލަށް ކަމަށް. އެއީ އެމްޕީއެލުން ހިންގަން ޖެހޭ ތަނެއް ނޫން ކަމަށް. ކައުންސިލްގެ އިހުތިސޯސް ކަނޑައެޅުމަށް ސަރުކާރުގެ މުއައްސަސާތަކަށް އެކި ފަހަރު މަތިން މަސައްކަތްކޮށް ލިޔެކިޔުންތައް ފޮނުވިއްޖެ ކަމަށާ، އެއްވެސް ތަނަކުން އެކަމަށް އެއްބާރުލުން ނުލިބޭ ކަމަށް އޭނާ ވިދާޅުވި. އެގޮތުން ޕްލޭނިން މިނިސްޓްރީއިން އެމްޕީއެލްއަށް ޓީޖެޓީ ދިނީ 3 އަހަރަށް ކަމަށާ، އެ މުއްދަތު ހަމަވެއްޖެ ކަމަށް ނަރީޝް ފާހަގަކުރި. މިހާރު އެހެންކަމުން އެއީ ސިޓީ ކައުންސިލްގެ ތަނެއްކަން ފާހަގަކުރަމުން އޭނާ ވިދާޅުވީ، އެތަން ނަގަން ކުރަންޖެހުނު ކޮންމެ ކަމެއް ކުރައްވާނެ ކަމަށް. މިގޮތަށް ސިޓީ ކައުންސިލުން ނިންމިއިރު، މިއަދުގެ ވަގުތެއްގަ ވަނީ ހުޅުމާލެ ސިޓީ ކައުންސިލުން ދޫކޮށްފަވާ ރަޖިސްޓްރީ ބާތިލް ވެސް ކޮށްފަ. މާފްކުރައްވާ، ވެންޓިލޭޓަރު ހިޔާނާތުގެ މައްސަލާގަ މިފަހަރުވެސް ދައުވާ ނުކޮށް އަނބުރާ އޭސީސީއަށް ފޮނުވާލައިފި. ޕްރޮސިކިއުޓަރ ޖެނެރަލް، ޕީޖީ، އޮފީހުގެ ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަޙްމަދު ޝަފީޢު ވިދާޅުވީ، އެ މައްސަލަ އޭސީސީއަށް ފޮނުވާލީ އިސްލާހު ކުރަންޖެހޭ ކަންކަން ހުރުމުން އެ ކަންކަން އިސްލާހު ކުރުމަށްފަހު އަލުން ހުށައެޅުމަށް ކަމަށް. މި މައްސަލާގަ އިސްލާހު ކުރަން ހުރި ކަންކަން ހުރި ކަމަށް ބުނެ އޭސީސީން އަނބުރާ ފޮނުވާލީ، އޭސީސީއަށް އަނބުރާ ފޮނުވާލީ މީ ތިންވަނަ ފަހަރު. މިދިޔަ ނޮވެމްބަރު މަހުގެ 14 ވަނަ ދުވަހު ޕީޖީ އޮފީހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި މައްސަލާގަ ދައުވާ ނުކޮށް ލަސްވާ ސަބަބު ސާފުކުރަން ނޫސްވެރިޔަކު ސުވާލުކުރުމުން ޕީޖީ ހުސެން ޝަމީމް ވިދާޅުވީ، އޭސީސީ މިފަހަކަށް އައިސް ވަރަށް ގިނަ މައްސަލަތައް ފޮނުވާފަވާކަމަށާ، ފޮނުވާއިރަށް ވަރަށް އަވަހަށް އެކަންކަން ނިންމަން މަސައްކަތްވެސް ކުރައްވާކަމަށް. ނަމަވެސް އޭސީސީއަކީ މިނިވަން މުއައްސަސާއަކަށް ވުމުން މައްސަލަތައް ފޮނުވާއިރު ޕީޖީ އޮފީހާ އޭސީސީން މަޝްވަރާ ނުކުރާތީ މައްސަލަތައް އަވަހަށް ނިންމުމުގަ ދަތިވާކަމަށް ވިދާޅުވި. އެދުވަހު ޕީޖީ ޝަމީމް ވިދާޅުވީ، އެ މައްސަލާގަ ހަފްތާއެއް ތެރޭ ގޮތެއް ނިންމަވާނެ ކަމަށް. އޭގެ ތިން ހަފްތާ ފަހުން މިއަދު އެ މައްސަލާގަ ދައުވާ ނުކޮށް އަލުން އިސްލާހުކުރަން ފޮނުވާލިއިރު، އޭސީސީން މި މައްސަލާގަ ދައުވާކޮށްދޭން ޕީޖީގަ އެދިގެން އުޅޭތާ މިހާރު 2 އަހަރު ވަނީ ވެފަ. އެ މައްސަލާގަ އޭސީސީން ވަނީ ކުރީގެ ހެލްތު މިނިސްޓަރ ޢަބްދުﷲ އަމީނާ އެ މިނިސްޓްރީގެ އިސްވެރިން ހިމެނޭހެން 12 މީހެއްގެ މައްޗަށް ދައުވާކޮށްދިނުމަށް މިދިޔަ އަހަރުގެ މެދުތެރޭ ހިސާބުގަ ޕީޖީ އޮފީހަށް ހުށަހަޅާފަ. ނަމަވެސް އެފަހަރު ޕީޖީން އެއްވެސް ފަރާތަކަށް ދައުވާއެއް ނުކުރޭ. އެ މައްސަލަ މުރާޖާކޮށް އަލުން ޕީޖީ އޮފީހަށް ހުށަހަޅަން އޭސީސީއަށް ފުރުސަތު ލިބުނީ ރައްޔިތުންގެ ޕްރެޝަރާ ހެދި. މާލެން ގެއްލިގެން ފުލުހުންނަށް ރިޕޯޓް ކުރުމާ ގުޅިގެން ހޯދަމުން ދިޔަ މީހާ ފެނިއްޖެ. މާލެން ގެއްލިގެން ފުލުހުންނަށް ރިޕޯޓް ކުރުމާ ގުޅިގެން މިއަދު ފުލުހުން ހޯދަން އިއުލާން ކުރި މީހާއަކީ 54 އަހަރުގެ މީދޫ ނޫރާނީ ވިލާ އަލީ އިސްމާއިލް ނަމަކަށް ކިޔާ މީހެއް. ފުލުހުން އޭނާ ހޯދަން އިއުލާން ކޮށްފަވަނީ މިއަދު މެންދުރު 1:34 ހާއިރު. އޭނާ ހޯދުމަށް ފުލުހުން ވަނީ ފޮޓޯވެސް އާންމުކޮށްފަ. ފުލުހުން ބުނީ މިހާރު އޭނާ ފެނިފަ ވާކަމަށާ، އަލީ އިސްމާއިލް ހޯދަމުން ދާކަން އެނގިގެން އޭނާ މިއަދު ވަނީ އައްޑޫ ސިޓީ ފުލުހުންގެ އިދާރާއަށް އަމިއްލައަށް ހާޒިރުވެފަކަމަށް. ނަމަވެސް އިތުރު ތަފްސީލެއް ފުލުހުން ހާމަކޮށްފައެއް ނުވޭ. ކުރިއަށްވެސް ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި. މި ޚަބަރުތަކާއެކު އަޅުން ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކާ އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށްވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާން، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަރ ކުރައްވާ. އެންމެނަށް މީޑިއާ ނެޓް. ތަފްސީލް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އިތުރު ޚަބަރުތަކެއް ކުރިއަށް ދާނަން. 2022 ވަނަ އަހަރުގެ ބަންދު ދުވަސްތަކެއްގެ ގޮތުގަ އިތުރު ދުވަސްތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅައިފި. ރައީސް އޮފީހުން މިއަދު ނެރުނު ބަޔާނެއްގަ ވާގޮތުން އަންނަ 2022 ވަނަ އަހަރު ސަރުކާރު ބަންދު ދުވަސްތަކުގެ ތެރެއަށް އިތުރު ދުވަސްތައް ހިމަނާފަވޭ. 2022 ވަނަ އަހަރު ސަރުކާރު ބަންދު ދުވަސްތަކެއްގެ ގޮތުގަ ނިންމާފަވާ ދުވަސްތަކަކީ 5 މޭ ވާ ބްރާސްފަތި ދުވަހާ، 13 ޖުލައި ވާ ބުދަ ދުވަހާ، 14 ޖުލައި ވާ ބްރާސްފަތި ދުވަހާ، 28 ޖުލައި ވާ ބްރާސްފަތި ދުވަހުގެ ދުވަސް. މޭ 5 ވަނަ ދުވަސް ބަންދު ދުވަހެއްގެ ގޮތުގަ ކަނޑައަޅާފަވަނީ ކުޑަ އީދު ނިމި ސަރުކާރު ހުޅުވޭ ދުވަހަކަށް ބްރާސްފަތި ދުވަސް ވާތީ. ޖުލައި މަހުގެ 13 އަދި 14 ވަނަ ދުވަސް ބަންދުކޮށްފަވަނީ ބޮޑު އީދަށްފަހު ސަރުކާރު ހުޅުވޭ ދެ ދުވަހަކަށް ބުދަ ދުވަސް ވާތީ. އަންނަ އަހަރުގެ ބޮޑު އީދު ދުވަހަކީ ޖުލައި 9. އަންނަ އަހަރުގެ ޖުލައި 28 ބަންދު ދުވަހެއްގެ ގޮތުގަ ކަނޑައަޅާފަވަނީ މިނިވަން ދުވަހަށްފަހު އަލުން ސަރުކާރު ހުޅުވޭ ދުވަހަކީ ބްރާސްފަތި ދުވަހަށް ވާތީ. އަތޮޅުތެރޭގެ ރަށްތަކުގަ އޮޕަރޭޓް ކުރާ ބަސްތަކުގަ ވެސް އިސް ރަށްވެހިން އަދި ޚާއްޞަ އެހީއަށް ބޭނުންވާ މީހުންނަށް ހިލޭ ދަތުރު ކުރެވޭނެ ކަމަށް އެމްޓީސީސީން ބުނެފި. 1 ޖެނުއަރީ 2022ން ފެށިގެން ގްރޭޓާ މާލެ ސަރަހައްދެކޭ އެއްގޮތަށް އަތޮޅު ތެރޭގަ ވެސް ސްކޫލް ކުދިންނަށާ 65 އަހަރުން މަތީގެ އިސް ރަށްވެހިންނަށާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް އެމްޓީސީސީގެ އާއްމު ދަތުރުފަތުރުގެ ނިޒާމުގަ ހިލޭ ދަތުރު ކުރެވޭނެ އިންތިޒާމް މިހާރު ވަނީ ހަމަޖެހިފަ ކަމަށް އެމްޓީސީސީން ބުނޭ. އެ ކުންފުނިން ފޯރުކޮށްދޭ އާއްމު ފެރީ ޚިދުމަތުގަ މީގެ ކުރިން ވެސް ސްކޫލް ކުދިންނަށާ އުމުރުން 65 އަހަރުން މަތީގެ އިސް ރަށްވެހިންނަށާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތައް ދަތުރު ކުރޭ. އަދި މި ހަމަޖެހުނު ބަދަލާއެކު އެ ފަރާތްތަކަށް 1 ޖެނުއަރީ 2022ން ފެށިގެން އާއްމު ބަހުގެ ޚިދުމަތް ވެސް ހިލޭ ލިބިގެން ދާނެ ކަމަށް އެމްޓީސީސީން މައުލޫމާތުދޭ. މިވަގުތު އަތޮޅު ތެރޭގަ ބަހުގެ ޚިދުމަތް ދެމުން ގެންދަނީ އައްޑޫ ސިޓީގެ ހިތަދޫ އަދި ފޭދޫއާ ދެމެދު ސްކޫލް ކުދިންނަށް ޚާއްޞަކޮށްގެން ދެވޭ ބަހުގެ ޚިދުމަތެއްގެ ގޮތުގަ. ނަމަވެސް އައްޑޫ ފުވައްމުލައް އަދި ޅަވިޔަނި އަތޮޅުގެ ގަން، ފޮނަދޫ އަދި އިސްދޫ، ކަލައިދޫ ރަށްތަކުގަ ބަހުގެ ޚިދުމަތް ފެށުމަށްޓަކާ އާ ބަސްތަކެއް ހޯދުމުގެ މަސައްކަތް ދަނީ ކުރަމުން ކަމަށް އެމްޓީސީސީން ބުނޭ. އަދި ބަސްތައް ލިބުމާއެކު ފުވައްމުލަކާ ފާފު އަތޮޅުގެ ގަން، ފޮނަދޫ އަދި އިސްދޫ، ކަލައިދޫ ރަށްތަކުގަ ވެސް ބަހުގެ ޚިދުމަތް ސްކޫލް ކުދިންނަށާ 65 އަހަރުން މަތީގެ އިސް ރަށްވެހިންނަށާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ހިލޭ ލިބިގެން ދާނެ ކަމަށް އެމްޓީސީސީން ބުނޭ. 2019 ވަނަ އަހަރު ޝަވިޔަނި ނޫމަރާ ފަރަށް އެރި މެރިން ޕަވާ 2317 61 މިލިއަން ރުފިޔާއިން ޖޫރިމަނާ ކޮށްފި. ބާޖު ފަރަށް އެރުމާ ގުޅިގެން ފަރަށް ލިބުނު ގެއްލުން ބަލާ ދިރާސާ ކުރުމަށްފަހު، އީޕީއޭ ނެރުނު ބަޔާނެއްގަ ބުނެފަވަނީ، ދިވެހިރާއްޖޭގެ ތިމާވެށި ރައްކާތެރިކޮށް ދެމެހެއްޓުމާ ބެހޭ ޤާނޫނުގެ ދަށުން އެ ފަރުގެ މާހައުލަށް ލިބިފަވާ ގެއްލުން ދިރާސާކޮށް، 61,681,316 ރުފިޔާއިން ޖޫރިމަނާ ކޮށްފަވާ ކަމަށް. އަދި މި ޖޫރިމަނާގެ ފައިސާ 30 ދުވަހުގެ ތެރޭގަ އީޕީއޭއަށް ދައްކަން ވާނެ ކަމަށް ބުނެފަވޭ. މި ބާޖު ފަރަށް އަރާފަވަނީ 2019 ވަނަ އަހަރު އޮކްޓޫބަރު މަހުގެ ތެރޭގަ. މީގެ ދުވަސްކޮޅެއް ކުރިން ރަސްފަރީ ފަރަށް ވެސް ވަނީ ބޯޓެއް އުރިފަ. އެ ބޯޓްގެ ޖޫރިމަނާގެ ބައެއް ވަނީ، މާފުކުރައްވާ، އެ ބޯޓްގެ ޖޫރިމަނާ ވަނީ މިހާރު އެމްއެމްއޭއަށް ދައްކާފަ. ކުރީގެ ހޯމް މިނިސްޓަރ އުމަރު ނަސީރުގެ މައްޗަށް ދައުވާކޮށްދިނުމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް، ޕީޖީ، އޮފީހަށް މައްސަލަ ފޮނުވުމާ ގުޅިގެން 2023ގެ ކެމްޕެއިން އޭނާ މެދުކަނޑާލައިފި. ކުރީގެ ހޯމް މިނިސްޓަރ އުމަރު ނަސީރަށް ދައުވާކުރިކަން އެނގުމުން، އޭނާ ކުރެއްވި ފޭސްބުކް ޕޯސްޓެއްގަ ވިދާޅުވީ، އޭނާ މަގާމުގަ 2015 ވަނަ އަހަރު ހުންނަވައިގެން ވަކި ފަރާތަކަށް ނާޖާއިޒް ފައިދާ ލިބޭ ގޮތަށް މަސައްކަތްކޮށްފަވާ ކަމަށް އޭސީސީން ތުހުމަތުކުރާ ކަމަށް ބުނެ، އެ މައްސަލަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުވަން މިއަދު އަންގާ ނިންމާފަވާ ކަމަށް. އުމަރު ވިދާޅުވީ، މި މައްސަލާގަ ދައުލަތުން ވަކި ފައިސަލާއެއް ކުރެއްވުމަށް 90 ދުވަހުގެ މުއްދަތަށް ރިޔާސީ ކެމްޕޭން ވަގުތީ ގޮތުން މެދުކަނޑާލާފަވާ ކަމަށް. އޭސީސީން ނެރެފަވާ ބަޔާނެއްގަ ބުނެފަވަނީ، އެ މައްސަލާގަ އެ ކޮމިޝަންގެ ކުރީގެ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އުމަރު ނަސީރުގެ މައްޗަށް ދައުވާކުރުމަށް އެދި ހުށަހަޅާފަވަނީ، ގާނޫނު ނަންބަރު 91/2014ގެ 513 ވަނަ މާއްދާގެ ޝަވިޔަނީގެ ދަށުން ރަސްމީ ހައިސިއްޔަތު ނަހަމަ ގޮތުގަ ބޭނުންކުރުމުގެ ކުށުގެ ދައުވާ ކަމަށް. މި މައްސަލައިގެ ތަހުގީގަށް ފާހަގަކުރެވުނު ކަންތައްތަކަށް ބަލާއިރު، އިލެކްޓްރޯނިކް ޓެގް ބޭނުންކޮށްގެން ކުށްވެރިން ބެލެހެއްޓުމުގެ ހިދުމަތް ދޭނެ ފަރާތެއް ހޯދުމަށް މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒުން ކޮށްފަވާ އިއުލާނާ ގުޅޭ ކަންކަން އެ މިނިސްޓްރީން ކުރިއަށް ގެންގޮސްފަވަނީ، އާއްމުކޮށް އަމަލުކުރަމުންދާ އުސޫލުގެ ބޭރުން، އޭރުގެ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އުމަރު ނަސީރުގެ ބެލުމުގެ ދަށުން، އޭނާގެ އިރުޝާދުގެ ދަށުން ކަމުގަވެސް އޭސީސީގެ ބަޔާނުގަ ފާހަގަކޮށްފަވޭ. އޭސީސީގެ ބަޔާނުގަ ވާގޮތުން، މި މަސައްކަތަށް ހޯމް މިނިސްޓްރީން ކުރި އިއުލާނާ ގުޅިގެން ހުށަހަޅާފަވާ ބިޑްތަކުގެ ތެރެއިން ޓެގު އަޅުވާ ބަލަހައްޓާނެ ގޮތުގެ ޓްރަޔަލް ދައްކާފަވާ ސްޓަލްވާޓް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ހިއްސާދާރުންގެ ތެރޭގަ ހިމެނޭ ހަތަރު ފަރާތަކީވެސް އުމަރު ނަސީރާ ގާތް ގުޅުން އޮންނަ ފަރާތްތަކެއް ކަމަށް. އޭގެ ތެރެއިން ދެ ހިއްސާދާރުންނަކީ އުމަރު ނަސީރުގެ ވިޔަފާރި ޕާޓްނަރުން ކަމަށްވާތީ، ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގެ 2009ގެ ބާބުގެ 15ގެ ތިންވަނަ މާއްދާގެ ނޫނުގެ 8ގަ ބަޔާންކޮށްފަވާ ގޮތަށް އެފަރާތްތަކަކީ އުމަރު ނަސީރުގެ ކްލޯޒް އެސޯސިއޭޓުން. އެހެންކަމުން ސްޓަލްވާޓަކީ އުމަރު ނަސީރާ މަސްލަހަތު ފުށުއަރާ ފަރާތްތަކެއްގެ ކުންފުންޏެއްކަމަށާ، އަދި ސްޓަލްވާޓުން ދެއްކި ޓެގް ޓްރަޔަލް އިވެލުއޭޓް ކުރުމަށް އުމަރު ނަސީރު އަމިއްލައަށް ޓެކްނިކަލް ކޮމިޓީއެއް ކަނޑައަޅާ އެ ކޮމިޓީގެ ޗެއާގެ ގޮތުގަ އުމަރު ނަސީރު ބައިވެރިވެފަވާކަމަށްވެސް މި މައްސަލައިގެ ތަފްސީލު ހާމަކުރެއްވުމަށް އޭސީސީން އާއްމުކޮށްފަވާ ބަޔާނުގަ ހާމަކޮށްފަވޭ. ސްޓަލްވާޓުން ޓްރަޔަލް ޕީރިއަޑްގަ ބޭނުންކޮށްފަވާ ޓެގާ ގުޅޭގޮތުން، އިލެކްޓްރޯނިކް ސާމާނަކީ އެ ހިދުމަތުގަ ބޭނުންކުރުމަށް އެކަށީގެންވާ ތަކެތިކަމަށް ޓެގް ޓްރަޔަލް އިވެލުއޭޓްކުރާ ކޮމިޓީން ނިންމާފަ ވީނަމަވެސް، މި މަސައްކަތް ސްޓަލްވާޓާ ހަވާލުކުރުމަށް އެ ކޮމިޓީން ނިންމާފަ ނުވާއިރު، ތަކެތި ގަތުމާ ހިދުމަތް ހޯދުމަށް މަސައްކަތާ ހަވާލުވާނެ ފަރާތެއް ކަނޑައަޅަންވާނީ، އަންދާޒީ ހިސާބު ބަލާ ކޮމިޓީއިން ބަލާއިރު، އެންމެ ގިނަ ޕޮއިންޓް ލިބުނު ފަރާތަށްކަމަށް އޭރު އަމަލުކުރަމުންދިޔަ ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދު 2009ގެ 8.20ގަ ބަޔާންކޮށްފަވާއިރު، މި މަސައްކަތް މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގަ އޭރު އެކުލަވާލާފަ އޮތް ބިޑު ކޮމިޓީއަށް ހުށަހަޅާފަ ނުވާކަމަށް އޭސީސީގެ ބަޔާނުގަ އިތުރަށް ފާހަގަކުރައްވާފަވޭ. ހަމައެއާއެކު، ހަމައެކަނި ޓެގް ޓްރަޔަލް އިވެލުއޭޓް ކުރާ ކޮމިޓީން ނިންމި ނިންމުމަށް ބިނާކޮށް، އެ މަސައްކަތް ސްޓަލްވާޓާ ހަވާލުކުރުމުގެ ހުއްދައަށް އެދި، އެ ފަރާތަށް އެޑްވާންސް ފައިސާ ދިނުމުގެ ލަފަޔަށް އެދި އުމަރު ނަސީރު ސޮއިކޮށް، މިނިސްޓްރީ އޮފް ފިނޭންސަށް ސިޓީ ފޮނުވާފަވާކަން ތަހުގީގުން ފާހަގަކުރެވިފަވާކަމަށް އެ ބަޔާނުގަ ވޭ. އެހެންކަމުން ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގެ 2009ގެ 8.20އާ ހިލާފަށް، ބިޑު ކޮމިޓީއަށް ހުށަނާޅާ މަސައްކަތް ސްޓަލްވާޓާ ހަވާލުކުރުމުގެ ޕްރޮސެސް ކުރިއަށް ގެންގޮސްފަވަނީ، އުމަރު ނަސީރަށް ލިބިގެން ނުވާ ބާރެއް ބޭނުންކޮށް، މަގާމުގެ ނުފޫޒު ނަހަމަގޮތުގަ ބޭނުންކޮށް، ސްޓަލްވާޓަށް ފައިދާ ހޯދާދިނުމަށްކަމަށް މައްސަލައިގެ ތަހުގީގުން އޭސީއަށް ފާހަގަކުރެވިފަވޭ. އޭގެ އިތުރުން ސްޓަލްވާޓުން ބިޑު ހުށައެޅިއިރު، ބިޑުގަ އެޑްވާންސްގެ ގޮތުގަ ބޭނުންވާނެކަމަށް ބަޔާންކޮށްފަވާ 500,000 ރުފިޔާ ސްޓަލްވާޓަށް އެޑްވާންސްގެ ގޮތުގަ ދިނުމުގެ ހުއްދައަށް އެދިފަވަނީ އަދި އެ ފައިސާ އެ ކުންފުންޏަށް ދީފަވަނީ، އެ ކުންފުންޏަށް މަސައްކަތް އެސްޓަބްލިޝް ކުރަން ފަސޭހަކަމާ، އެ ކުންފުންޏަށް ލޯނު ނަގަން ޖެހޭނެތީ ކަމަށް ކޮމިޝަންގެ ތަހުގީގަށް ހާމަވެފަވާކަމަށްވެސް އޭސީސީގެ ބަޔާނުގަ ބުނެފަވޭ. އެހެންކަމުން އެ މަސައްކަތް ސްޓަލްވާޓާ ހަވާލުކޮށްފަވަނީ، އޭރުގެ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އުމަރު ނަސީރު އޭނާގެ ރަސްމީ ހައިސިއްޔަތު ނަހަމަ ގޮތުގަ ބޭނުންކޮށް، ސްޓަލްވާޓަށް ނާޖާއިޒް ފައިދާއެއް ހޯދަދިނުމަށްކަން އެ މައްސަލައިގެ ތަހުގީގުން އެނގެން އޮތްކަމަށް އޭސީސީން ވަނީ ބުނެފަ. ޚަބަރުގެ މިހިސާބުން ދެން މި ބަލާލަނީ މިރޭގެ އަހަރެންގެ ނަޒަރު ރިޕޯޓަށް. ހިޔާނާތުގެ މައްސަލާގަ ކުޅިވަރު ވަޒީރު އަޙްމަދު މަހްލޫފްގެ މައްޗަށް ދައުލަތުން ދައުވާ އުފުލިތާ މިއަދަށް ދެ ހަފްތާވީ. ސަރުކާރަށްވެސް އެމްޑީޕީއަށްވެސް މިހާރު ކޮރަޕްޝަނަށް އޯކޭވީތޯ؟ އެމްއެމްޕީއާރްސީގެ ކޮރަޕްޝަންގެ މައްސަލާގަ ސަރުކާރުގެ ވަޒީރަކާ ދެކޮޅަށް ދައުލަތުން ޚިޔާނާތުގެ ދައުވާ އުފުލާފަވާއިރު، އޭނާ އަދިވެސް ހުރީ މަގާމުގަ. ދައުވާ އުފުލިފަހުން ދެ ހަފްތާވީއިރުވެސް ސަރުކާރަށް ހަމަ ކަމެއްހެން ވެސް ހީނުވޭ. އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ ފައިސާގަ ހިފިކަމުގެ ތުހުމަތުގަ ދައުލަތުން ދައުވާކޮށްފަވާއިރު، މަހްލޫފްގެ އަމަލުތަކުގެ އިތުރުން ސަރުކާރުން މިކަމުގަ އަޅާވެސް ނުލާތީ، ގިނަ ބައެއްގެ ފާޑުކިޔުން އަންނަނީ ސަރުކާރަށް ކުރިމަތިވަމުން. މި މައްސަލާގަ ތުހުމަތާއެކު ކުރިން މަހްލޫފް ސަސްޕެންޑް ކުރި ނަމަވެސް، މައްސަލާގަ ދައުވާ އުފުލުމުން އެކަން ސަރުކާރަށް މާބޮޑު ކަމަކަށް ނުވި. ޚިޔާނާތުގެ ދައުވާ އުފުލާފަވަނިކޮށް، ކުޅިވަރު އިވެންޓެއްގަ ޚުދު ރައީސް އިބްރާހިމް ސޯލިހާއެކު މަހްލޫފް ފެނުމުން ސުވާލުތައް ގިނަވާން ފެށި. ކޮރަޕްޝަންގެ ކަންކަން ނައްތާލުމަށް އެމްއެމްޕީއާރްސީގެ ބޮޑު ޚިޔާނާތުގެ ކަންކަން ކޮޅެއްގަ ޖެއްސުމަކީ މި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ވައުދު. ޒީރޯ ޓޮލަރެންސް ޓު ކޮރަޕްޝަން ކެމްޕޭން އިފްތިތާޙްކޮށްދެއްވުމުގެ ރަސްމިއްޔާތުގަ 2019 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު ރައީސް ވިދާޅުވީ، ކޮރަޕްޝަން ނައްތާލުމުގެ މަސައްކަތް ފެށޭނީ އަމިއްލަ ނަފްސާ ހިސާބުން ކަމަށް. އެހެންކަމުން މި ވެރިކަމަކީ ކޮރަޕްޝަނުން ސަލާމަތްވެފައިވާ ވެރިކަމަކަށް ހެދުމަށްޓަކާ މަހްލޫފު މަގާމު ހުންނަ ހުރުން މިއީ ވަރަށް ބޮޑު ސުވާލެއް. މަހްލޫފާ ދެކޮޅަށް ދައުވާ ކުރުމުން އޭނާ އަންނަނީ ފާޅުގަ އިސްތިއުފާ ނުދޭނެ ކަމަށް ވިދާޅުވެ މުޅި ދައުލަތުގެ ނިޒާމަށް ގޮން ޖައްސަވަމުން. މަހްލޫފް މަގާމުގަ ހުރުމަކީ އޭނާ ކުރާ ތުހުމަތުތައް އެންޑޯސް ކުރުން ނޫންބާ؟ މަހުލޫފްގެ އެމްއެމްޕީއާރްސީއާ ގުޅޭ މައްސަލާގެ ތަހުގީގަށް ފާހަގަކުރެވުނު ކަންތައްތަކަށް ބަލާ އޭސީސީން ބުނީ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުގަ މަހުލޫފް ހުރެ ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ އޭރު ބަހުސްކޮށް ވޯޓަށް އެހި ސްޕެޝަލް އެކޮނޮމިކް ޒޯން، އެސްއީޒެޑް ބިލަށް ވޯޓް ދިނުމާ، ޕީޕީއެމްގަ ދެމިހުރުމުގެ މުގާބިލުގަ 33,000 އެމެރިކާ ޑޮލަރު މަހުލޫފަށް ލިބިފަވާކަން ތަހުގީގަށް އެނގޭ ކަމަށް. އެ ބިލް ފާސްކުރުމަށް ވޯޓު ދިނުމުގެ ގޮތުން 27 އޮގަސްޓު 2014ގަ މަހުލޫފް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާއަށް ހާޒިރުވެފަވަނީ މެލޭޝިޔާއިން ސީދާ މަޖިލީހުގެ ވޯޓަށް ކަމަށް، ރައްޔިތުންގެ މަޖިލީހުގަ މަހުލޫފް އެ ބިލަށް ވޯޓު ދީފަވަނީ ސަރުކާރާ އެއްކޮޅަށް ބިލް ފާސްކުރަން ކަމަށް، އެސްއޯއެފްގެ ޗެކަކުން މަހުލޫފްގެ އެކައުންޓަށް 33,000 އެމެރިކާ ޑޮލަރު ޖަމާކޮށްފަވާކަން ތަހުގީގަށް އެނގެން އޮތްއިރު، އެ ވޯޓަށްފަހު އަޙްމަދު އަދީބް ޢަބްދުލް ޣަފޫރާ މަހުލޫފާ ދެމެދު ބަދަލުކޮށްފަވާ މެސެޖްތަކާ، އެސްއޯއެފްގެ ޗެކް އަޙްމަދު މަހުލޫފްގެ އެކައުންޓަށް ޖަމާކޮށްފަވާ ތާރީޚްތަކާ ގުޅުވުމުން، މަހުލޫފްގެ އެކައުންޓަށް ޖަމާކޮށްފަވާ އިސްވެ ދެންނެވުނު ފައިސާއަކީ އަދީބު މަހުލޫފަށް ދީފަވާ ރިޝްވަތުގެ ފައިސާކަން ތަހުގީގަށް އެނގޭ ކަމަށް އޭސީސީން ބުނެފަވޭ. މި ހުރިހާ ކަމެއް މިހެން ހުރިއިރު، އެއިން އެއްވެސް ކަމަކަށް ފަރުވާލެއް ނުބަހައްޓާ، ސަރުކާރުން މަހުލޫފް މަގާމުގަ ބެހެއްޓުމަކީ، އަދި މަހުލޫފް މަގާމުގަ ހުރުމަކީ، ދިވެހި ޒުވާނުންނަށް ސަރުކާރުން ކުރާ މަލާމާތެކޭ ހީވޭ. ކުރިއަށް ދެން ބަލާލާނީ ދުނިޔޭގެ މަޝްރޫއުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް. މި ޚަބަރުތަކާއެކު އަޅުން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ބައްދަލުކޮށްލާނަން. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާން، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް، ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89,000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. ފެނެކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ދުނިޔޭގެ މަޝްރޫއުން ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ގޮތުގަ އަޅުން މި ބަލާލަނީ، އިންޑިއާ އަސްކަރިއްޔާގެ ޗީފް އޮފް ޑިފެންސް ސްޓާފް ޖެނެރަލް ބިޕިން ރަވަތު ދަތުރުކުރި ހެލިކޮޕްޓަރު ވެއްޓި، އޭނާއާ އޭނާގެ އަނބިކަނބަލުން މަދްލިކާ ރަވަތު ނިޔާވެފަވާތީ އެކަމާ ގުޅޭ ތަފްސީލަށް. އިންޑިއާގެ މީޑިއާތަކުން ރިޕޯޓް ކުރާ ގޮތުގަ ބިޕިން ރަވަތުއާ އޭނާގެ އަނބިކަނބަލުން އަވަހާރަވީ ހެލިކޮޕްޓަރު ވެއްޓި ލިބުނު ޒަހަމްތަކުގެ ސަބަބުން. މި ހާދިސާގަ މިހާތަނަށް 14 މީހަކު މަރުވިކަން ވަނީ ކަށަވަރު ކުރެވިފަ. ހެލިކޮޕްޓަރު ވެއްޓިފަ ވަނީ ތަމިލްނާޑޫއިން އެމީހުން ގޮވައިގެން ދަތުރު ފެށިތާ ކުޑަ އިރުކޮޅެއްގެ ފަހުން. މިހާތަނަށް 13 މީހުން މަރުވެފަވާ މި ހާދިސާގަ އަނިޔާ ލިބުނު އެކަކަށް ހޮސްޕިޓަލްގަ ފަރުވާ ދެމުން އެބަދޭ. ފަރުވާ ދެމުން އަންނަނީ ފިރިހެނަކަށް ކަމަށްވޭ. މި ހާދިސާގަ ރަވަތާ އަނބިކަނބަލުން އަވަހާރަވުމާ ގުޅިގެން އިންޑިއާގެ ޕްރައިމް މިނިސްޓަރ ނަރެންދްރަ މޯދީ ވިދާޅުވީ، ޖެނެރަލް ރަވަތަކީ ފާހަގަ ކޮށްލެވޭ ކުޅަދާނަ ބަތަލެއް ކަމަށް. އިންޑިއާގެ ޑިފެންސް މިނިސްޓަރ ރަޖްނަތް ސިންގް ވިދާޅުވީ، އެ ހިތާމަވެރި ހާދިސާގަ ގެއްލިގެން ދިޔައީ އިންޑިއާގެ އަސްކަރިއްޔާގެ ވަރުގަދަ ބަތަލެއް ކަމަށާ، އެ ލިބުނު ގެއްލުން އިއާދަ ނުކުރެވޭނެ ކަމަށް. ރަވަތަކީ އިންޑިއާގެ ފުރަތަމަ ޗީފް އޮފް ޑިފެންސް ސްޓާފް. މި ހަބަރާއެކު މިރޭގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. އަޅުގަނޑުމެންނާއެކު ތަފްސީލް ބެއްލުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އުފާވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.